진짜 맛있네 이거. 아 그리고 조청이 너무 맛있다. 맛있다. 조청 맛있고 떡이 맛있다. 조청이 더 맛있으니까 떡이. 떡도 맛있어. 오늘은 무조청을 만들 거예요. 아 무조청이요? 네, 무조청 만드는데 지금 무즙을 짰어요. 아 이게 무즙인가요? 네, 무즙만 딱 짠 거예요. 그래서 무즙으로 밥을 했어요. 근데 그 일반 집에서 네. 이 무즙을 짤 때 간략하게 간단하게 짤 수 있는 방법이 있나요? 집에서? 집에서 이제 이걸 채쳐서 채쳐서. 채치든가 아니면 갈아서 소금을 조금만 넣어놓으면 돼요. 아. 소금 조금. 뭐 너무 많이 넣으면 너무 짜잖아요. 네. 소금 물에서 딱 놔뒀다가 바구니에 딱 받쳐놓고 꼭꼭 넣으면 쫙 빠져요. 아 그러구나. 네. 그래가지고 그 혹시 집에 보면 광목이나 그런 네, 걸로 그렇죠. 해가지고. 강목이나 춘 해서 이렇게. 그러니까 채쳐놓으니까 채치면은 이렇게 잘 안 빠져요. 그쵸, 그러니까 그쵸. 바구니에 대해서 걸려도 꼭 짜도 되거든요. 뭐 그 꼭 짠 것은 우리가 뭘 나물도 그쵸. 해 먹을 수 있고, 맞아요. 뭐 생채를 해 먹을 수도 있어요. 그리고 그 다음에 이 물로 이제 여러 가지를 하는데 이제 이렇게 지금 여기에는 무엇이냐면 네. 자, 밥을 무 국물로 밥을 이렇게 안 쳤어요. 밥을요? 예. 그래서 그냥 일반 밥인 거죠, 이거는? 예, 쌀. 그래서 이제 한번 넣어보세요. 자, 그러면 이게 얼마큼 넣으면 되나요? 예, 그거 몇 개 넣어야 돼. 많이 넣으세요. 이걸 지금 이게 2kg예요, 쌀이. 2kg? 예, 2kg인데 네. 지금 내가 가루를 빼고 이거는 뭐 500g도 넣고 1kg 넣는데 나는 한 2kg 넣을 거예요. 한 2kg 가까이 넣어야 돼요. 왜 그러냐면 이거는 지금 알맹이가 빠졌어요. 아, 알맹이 빠져. 껍질이에요. 그러니까 알맹이는 고추장 담을 그쵸, 때는 그쵸. 그 알맹이 가루만 쓰거든요. 예, 예. 그래서 이제 가루 다치고 나서 그래서 가루가 별로 없으니까 이거 많이 넣어야 돼요. 그쵸, 그쵸. 넣으세요. 그래서 여기다 더 알겠습니다. 이걸 많이 넣어야 돼요. 지금 아, 많이. 이렇게 해놓으면 지금은 이렇게 많은데 이게 삭으면 아, 삭으면 또 이게 줄어들잖아요. 예예. 아, 그 물을 많이 부으면 이걸 또 저기를 해야 되거든. 조일 때 아, 조릴 때? 좀 시간이 많이 걸리니까 그쵸. 밥을 많이 하고 국물을 적혀야 돼. 국물을. 벌써 뭐 냄새가 나잖아요. 밥을. 그쵸, 그쵸. 이걸 부어야 돼요. 한번 제가 보여드릴게요. 여기다 가운데다 쑥 부어보세요. 다 부으세요. 네, 다 부으면 딱 맞을 거예요. 진짜 향이 시원하다. 와, 밥이 벌써 삭지요. 네, 그러네. 이걸 많이 넣으면 빨리 삭아요. 엿길금을 많이 넣으면 더 많이 달아요. 그러네요, 진짜. 이렇게 딱 하면 네. 이게 지금은 이렇게 점질이잖아요. 예, 예. 이게 딱 삭아요. 삭아. 그러니까 이걸 이대로 이제 가서 보온으로 해놓을 거예요. 아, 보온으로요? 예. 이제 우리 절여놓고 나서 식혜가 되면 그걸 쭉 짜갖고 이제 조청을 할 거거든요. 그 요즘에 환절기일 때, 네. 그 뭐랄까, 목도 안 좋고 기관지도 안 좋을 때, 저거를 따뜻한 물에 타 먹으니까, 그 저번에 주신 거 있잖아요. 네. 그것도 어제 제가 몸살 좀 있어가지고, 네. 따뜻한 물에다가 이렇게 타서 먹으니까 아침에 몸살기가 딱 사라지고, 그렇죠. 되게 좋더라고요. 예, 그러니까 저 무가 감기에 좋거든요. 예. 가래를 삭혀줘요. 맞아요, 맞아요. 이렇게 폐를 윤활하게 해주면서도 좋게 해주는 것이 이 무니까. 무청. 근데 이제 우리가 저 무 될 때까지 또 이제 한번 기다리게 해요. 무 조청 될 때까지. 네. 색깔이 많이 노래졌네요. 이제 이걸 짜야 돼요. 짜서 이 즙을 짜서 이 즙만 해서 이제 조이면 이게 조청이 돼요. 이렇게 다 오, 없어져 있죠. 으깨지네요. 네, 다 삭았어요 이제 밥풀이. 음. 그래서 이건 이제 조청해야 되니까 물을 적게 붓었어. 자, 이렇게. 자, 이렇게 해서. 쑥쑥 몰아서. 아, 손이 관절이 나서 그러네. 따뜻하니까. 아, 이거 따시다. 원천 온 것 같다. 그래서 이게 관절이 무겁다고도 이거 하고 나면 관절이 가벼워져. 이렇게 해서 물을. 그렇지. 됐어. 여기다
와, 많다. 네. 치사에다 끓여야 되는데, 치사를 눌러놓고 뚜껑 덮어놓으면 어떻게 될까요? 이건 사건에 다 끓어 넘치니까, 여기에다 이렇게 놔둬야 돼요. 그래, 이게 실수로 넘어가도 안 덮쳐져야 돼요. 굉장한 아주 장치네요. 예. 안전장치네요. 그렇죠. 안전장치. 응. 근데 그래서 이제- 혹시 밥통이 없어가지고 네. 뭐 이렇게 그럴 때는 이제 그냥 이렇게 계속 저어주면서 끓여도 돼요. 계속 이거는 이제 자동적으로 이렇게 그러죠, 하니까 그러죠. 좀 편하고. 예. 밥통이 누가 물어보대요. 이게 몇 인용이나 이게 35인용. 오, 35인용 가지면 우리 4식구 정도 있으니 이거 얼마든지 해 먹고 살아요. 그러겠네 진짜. 우리는 이제 어마어마하게 크게 많이 하는데 이제 여기다 이렇게 조금씩 이제 다른 사람들 소가족이 조금씩 해 드실 수 있게끔 가르쳐 주느라고 이 방법을 쓴 거예요. 옛날에 나도 그냥 우리만 먹을 때 이렇게 했잖아요. 맞아요. 그래서 이제 여기에다가 배도 넣고 그렇죠. 또 도라지도 넣으면 되는데 저 같은 경우는 각자 맞는 것이 있으니까 안 맞는 것이 있고 체질마다 틀려서 또 감기도 가래가 끓인 사람 있고 목이 건조해서 오는 감기 있을 때는 도라지를 먹으면 안 되니까 이제 가래가 있을 때는 도라지를 먹어야 되지만 건조해 갖고 목이 갈라져서 오는 기침 그거는 안 맞아요, 도라지가. 그래서 도라지 도라지 조청 별도로 해놨어요. 해놓고 그쵸. 이렇게 우리가 별도로 다 이렇게 해서 먹을 때마다 거기에 맞춰서 섞어 먹으면 그럼 됩니다. 여기다가 이제 무슨 다른 청을 넣으면 이제 그 그렇죠. 청이 이제 포함되네요. 이제 또 다른 거 넣어서 같이 먹으면 돼요. 그래서 자기에 맞게, 자기 체질에 맞게 먹으면 돼요. 일단 이제 이거 다 된 다음에 우리 한번 떡 찍어 먹을까요? 예. 저 떡 좋아하잖아요. 알았어요. 제가 휴가에서 떡이 맛있다는 걸 알게 됐어요. 떡하고 과일을 맛있게 생각하면 휴가생활 오래 하는데 나는 떡하고 과일, 일단 떡이 너무 좋아. 점청이 때문에. 그래 나는 떡을 싫어해서 내가 스님은 못 맞아요. 그게 아니에요. 왜냐면 선원에 가서 이 동안거 때 가장 좋은 간식이 가래떡하고 청 찍어 먹는 거. 일단 먹어봅시다. 네, 알겠습니다. 하다가 이렇게 이 정도로 이렇게 젓다가 이렇게 하면 툭툭툭 떨어지다가 이렇게 매지면 이 정도. 너무 이게 또 조여놓으면 허서먹게 사나가요. 이 정도 떨어지면 됐습니다. 자, 이제 우리가 이 조청을 했으니까 이게 이제 생기떡. 생기떡이 뭔지 알지, 며느리? 알죠. 우리 뭔가 설명해 보세요. 소나무 껍질로 만든. 그러지, 속껍질로 소나무 만든 떡이에요. 자, 야, 스님 드셔보세요. 아유, 감사합니다. 조청을 찍어서, 자, 며느리. 네. 무효청. 맛있다. 진짜 맛있다. 이게 겨울에 그냥 추울 때 이 떡하고 조청하고 찍어 먹으면 이게 정말 맛있는 거거든요. 별미거든요, 이게. 이 찰떡에다 몸을 따뜻하게 해줘. 찹쌀도 몸을 따뜻하게 하고, 무도 몸을 따뜻하게 해서 가래를 삭혀주고, 보호도 있으니까. 나도 한번 먹어볼까? 나 떡 잘 안 먹는데. 이건 생기떡이니까. 그러니까. 우리 알바생 오늘 이제 알바 끝나고 가셔야 되겠네. 아니, 가야죠, 이제. 가서 이제 쉬어야죠. 여기 식당은 힘들어. 이제. 알바도 몰려. 고생하셨어요. 식당은 힘들어. 근데 기차. 그 대신에 알바비에다가 그렇죠. 김장까지 챙겨줘. 스님 아직 봉잡은 거예요. 그런 알바는 이제 내가 발벗고 생겼어. 왜냐면 꿀알바라고. 이거 진짜 맛있지. 보통 조청 먹으면 단맛에서 끝나고 좀 느끼한데 무조청은 단맛이면서도 깔끔하게 마무리되는 그 느낌이 좋은 것 같아요. 너무 맛있다. 이거 요리할 때 넣으면 더 맛있겠네요. 응. 요리할 때. 근데 떡볶이 같은 거 넣을 때, 네, 맞아요. 설탕 주세요. 그 다음에 이제 그 볶음 요리할 때, 좋죠, 이렇게.
자, 우리 무조청 끝. 여러분도 꼭 그대로만 따라 하시면 실패 없어요. 맛있게 드시고 올 겨울 건강하게 나세요. 건강하세요. 감사합니다. 예, 보내주십시오. 건강하게. 구독, 좋아요 눌러주세요. 예. 여기 구독, 여기 구독, 여기 있어. 꾹. 꾹.